사장님, 저기 떼고 좀 하나만 주시죠. 네. 이게 다 수그러졌어요. 이거 잠깐 필요하죠? 아니요, 하나를 주세요. 차에서 내려와야 되는데 이거 안 돼요? 한 번 더. 차에 내려가야 되죠? 앞으로 하지 마세요. 수영 마음대로 주는데. 안녕하세요, 인텔레킹입니다. 이번 현장은 6일 정도 했고 거의 천장 덴조 작업만 한 것 같아요. 천장 작업이죠. 현장에선 덴조 작업이라고 하고 상 걸고 반자태 돌리고 이런 건 작업 안 했습니다. 제일 좋은 거는 결제가 바로 되는 게 제일 좋았던 것 같습니다. 일은 좀 힘들었는데 그래도 버틴 보람이 있는 것 같아요. 일단은 그렇고 추석 전이라서 딱 어떻게 하면 맞게 일이 들어왔습니다. 그래서 지금 일을 하고 오늘 좀 빨리 끝나서 얄길이라고 하죠. 그게 돼가지고 좀 기분이 괜찮아요. 일단 이것도 이제 올려볼 건데 하여튼 오늘 원래 현장에서 찍으려고 했는데 기회가 좀 안 돼서 다들 바쁘고 가이드 찍고 지금 찍고 일단은 다른 얘기를 영상으로 하겠습니다. 오늘 끝나고 그 뭐지 바로 입금돼가지고 술 한잔 하려고 썼습니다. 이 맛에 일하는 거죠. 오늘 다들 고생하셨습니다.